세상을 바꾸는 아이디어, 특허와 기술에 오신 것을 환영합니다. 저는 여러분의 기술 가이드 김민준입니다. 안녕하세요. 박서연입니다. 민주님, 오늘 첫 소식은요. 이게 기술 이야기이면서 동시에 네. 무척 감동적인 스토리입니다. 오, 그렇죠. 네. 한 아들이 어머니의 잠 못 이루는 밤을 걱정하던 그 마음이 네. 세계가 주목하는 수면 기술을 탈생시켰습니다. 네, 바로 그 주수면과 건강 황청풍 대표의 이야기죠. 맞습니다. 황 대표가 최근에 제20회 대한민국 유망 특허기술 대상에서 대한변리사회장상, 그러니까 수면과학 부문 대상을 수상하면서요. 대상을. 네, 그 혁신성을 공식적으로 인정받았더라고요. 그 혁신의 중심에 바로 MTM 시스템이 있습니다. 맨디블 턱 메인테인의 약자인데요. 네, 이걸 직역하면 아래 턱과 혀를 유지한다. 뭐 이런 뜻이네요. 네, 그 이름의 핵심 원리가 다 담겨 있습니다. 민주님, 혹시 주변에 코골이나 수면무호흡증으로 고생하는 분 계신가요? 있죠. 그럼요. 보통 그 양압기, CPAP을 많이 떠올리시잖아요. 맞습니다. 기도가 막힐 때마다 강제로 공기를 훅 밀어 넣어주는 방식이죠. 그렇죠. 일종의 사후 대응인 셈인데요. 그런데 이 MTM 기술은 접근법 자체가 완전히 다르다고요? 맞습니다. 이걸 비유하자면요. MTM 기술은 불이 난 뒤에 출동하는 소방차가 아니고요. 소방차가 아니고? 애초에 불이 나지 않도록 건물을 짓는 그 내화 설계와 같아요. 와, 비유가 확실하네요. 그쵸. 수면 중에 혀랑 아래턱이 뒤로 밀려서 기도를 막는 게 문제의 원인이거든요. 그런데 이 MTM 구강 장치는 이 혀와 턱을 깨어있을 때와 같은 이상적인 위치로 딱 미리 유지, 메인테인 시켜주는 겁니다. 그러니까 기도가 좁아질 틈 자체를 안 주는 선제적 예방 기술이군요. 바로 그거죠. 문제의 원인을 그냥 근본적으로 해결하려는 발상이 돋보입니다. 근데 이 놀라운 아이디어의 시작이 바로 어머님을 향한 효심이었다는 거죠? 네, 이게 무려 20년 전으로 거슬러 올라갑니다. 20년이요? 황 대표의 어머니께서 수면무호흡증으로 정말 고통받으셨는데 아이고. 수술의 위험성도 있고 또 기존 장치의 불편함 때문에 마땅한 해결책이 없었다고 해요. 그 안타까운 마음 하나로 시작된 연구가 네. 마침내 MTM이라는 혁신으로 이어진 거군요. 와, 정말 한 사람의 간절함이 만들어낸 결과물입니다. 그런데 여기서 끝이 아니라고요, 민주님. 또 있나요? 이 MTM 기술의 특허가요, 의료계를 넘어서 의도계를 넘어서요. 금융시장까지 뒤흔들고 있답니다. 와, 디지털 IP로 상장되었다는 건 이게 무슨 의미인가요? 이게 정말 흥미로운 지점인데요. 황 대표의 특허 기술, 그 자체가 하나의 디지털 자산으로 인정을 받아서요. 와, 지식재산 거래소에서 주식처럼 거래될 수 있게 된 겁니다. 기술 자체가요. 네, 이게 원천 기술의 가치를 새로운 방식으로 평가하고 유동성을 부여하는 아주 혁신적인 사례고요. 앞으로 수많은 특허 기술의 미래가 될 수도 있습니다. 와, 어머니의 잠을 지키려던 그 마음이 전 인류의 수면 건강을 위한 기술로, 그렇죠. 나아가서 무형자산의 가치를 재정의하는 금융혁신으로까지 확장된 거네요. 이야. 정말 대단한 여정입니다. 오늘 이야기는 정말 한 사람의 진심 어린 동기가 어떻게 세상을 바꿀 수 있는지 보여주었습니다. 그래서 여기서 청취자 여러분께 질문을 하나 드리고 싶습니다. 만약 여러분의 삶에서 가장 사랑하는 사람의 불편함을 덜어주기 위해 단 하나의 기술을 발명할 수 있다면 그것은 무엇이며 또 어떤 문제를 해결하고 싶으신가요? 여러분의 생각을 저희에게 들려주세요. 지금까지 특허와 기술의 김민준. 박사연이었습니다. 감사합니다.